তুমারে কত করি কইলাম বুলে আমার লগে আও বে, আমার লগে আও, হি? না, তাইন আইতা নায়। বউ আর হুরুতা যুদি আইতো তো খাইতে পারলো অনে। তারা আইতো নায় আমার লগে, বিয়া বুঝি অইতো নায়। হি? মামুর ঘরো ভাইর ঘরর ভাতিজার বিয়া। হি? আমারে কইছে হকল ভাব দিবো। কতদিন বাদে, কত সাধনায়, কত চেষ্টায় একটা বিয়া অনুষ্ঠান করাত যাইরাম আমি। আল্লায় আমার বায় মুখ ফিরিয়া চাইছইন। আল্লারে বা আরো চাইও। কইছি, আল্লারে বা চাইও আমার বায়। চাইও। ওরে বউ, এরে ভাই, ও ভাই, হুনো। কিতা? কুন্তা দেখি না জিগাইয়া নালে বাতারে দৌড়ো। ঘটনা কিতা? ঘটনা অইলো তুই বেটা রায়বার। তোর বেটারে কওয়া, বুঝছস না নি? আর কলা গাছরে কওয়া সমান কথা। এরলাগি কইরাম না, যাইরাম গি। কারণ মামুর ঘরো ভাইর ঘরর ভাতিজার বিয়া, বুঝছস না নি? আমি উকিল বাপ অইতাম করি। আর একটা কেউ যে সবতা রেডি করি লইয়া আইছি। আচ্ছা, রেডি করি লইয়া আইছো। কিন্তু ভদ্রতার লেশও তো নাই তুমার মাঝে। কিলা থাকতো কছাইন? কিলা থাকতো ভদ্রতার লেশ? কারণ খানির আগে লড়াই শেষ। হি? তুই তিনখান বিয়া তুই রেডি করলে, তিনোখান বিয়া ভাঙ্গি গেল, ভাঙ্গি গেল, কুনুখানউ অইলো না। এই, কছাইন, অখন কুনখান কিতা তুই করাইরে নি? আচ্ছা, চাও চাই, হুনো চাই মা। হি, বেদিশামি মাত মাতলে চলবো নি? আচ্ছা, ই বিয়াত আছি কিনা ইখান কইমু তো অবশ্যই। কিন্তু সাবেক বিয়াগুন ভাঙছে কার দোষে? কার দোষে? তুমার দোষে। হে, আমার দোষে নায়, আমার গুণে। হি? আমি কিতা ভাঙতাম বিয়া? বুঝলাম না, আমারে তারা উকিল বাপ দিতো, আমি উকিল বাপ অইতাম। কেনে, বিয়া কেনে ভাঙ্গে, অতা চিন্তা করি আমি পাই না। আমার কথা হুনো, অত চিন্তা করি হালাক পড়িও না। আমি তারারে বারবার কইলাম তুমারে দাওয়াত দিতো না, কিন্তু কুন মুনাসিবে তুমারে আবার উকিল বাপর লাগি দাওয়াত দিছে, আমি অউ জিনিসটাও তুকাইয়া পাই না। ওই, ওই, বুঝে ফেলেছে বুরু মিয়ায়, অউ বিয়াও তুই রেডি করছস না নি? তবে তারা আমারে দীর্ঘ বিশ্বাস, একটা আশা দিছে তারা, বুঝছো না নি? কইছে, "ইবারকুর বিয়া আর ভাঙতো নায়, আমি উকিল বাপ অইমু।" আমারে যুদি তারা উকিল বাপ দিলায়, তে তোর বিয়া এমনেউ ভাঙতো নায়, বুঝছো না নি? আমি উকিল বাপ অইগেলাম, তবে শিওর দিছে তারা। আর তোরে দি একটু সন্দেহ যদিও করি, তবে তারারে দি কুনু সন্দেহ কররাম না। না, না, হকলতা আমি মানিয়া নিলাম, মেনে নিলাম, কিন্তু মনে মনে আমার একটা প্রশ্ন জাগে, বিয়ার তো এবতরি 2 দিন বাকি, 2 দিন আগে উকিল বাপ দি কিতা অইলো? To the point, পাইছি, বুঝিলিছি আমি, আমি বুঝতে আর বাকি নাই। আমি একটা জিনিস চিন্তা করছি, 2 দিন আগে আওয়ার মানে অইলো গিয়া, আমি যুদি ইনো থাকি, তে কিন্তু কেউ বিয়া ভাঙ্গাইতো পারতো নায়, ইদিক সিদিক কুন্তা করতো পারতো নায়। আর তারা যুদি আমারে উকিল বাপ দিলায়, তে আর কে বিয়া ভাঙ্গাইতো? কেউ তো বিয়া ভাঙ্গাইতো নায়। আমি একবারে খাড়া থাকমু। এরলাগি আমার 2 দিন আগে আওয়া। বুঝছি, ইবারও মনো অয় বিয়া ভাঙ্গার ব্যবস্থা। উকিল বাপ অওয়ার লাগি দিওয়ানা অইগেছে গি। কিতা অইলো? জুল খাইলিলে কেনে? বুঝলাম তুই কিতা চিন্তা কররে। তুই চিন্তা কররে ইবারকুর বিয়াও ভাঙ্গি যিবো। চিন্তা করি লাভ নাই, ভাঙতো নায়। ইবার কিন্তু তুই জুল লাগাইয়া থাকস, আংটা লাখান লাগছে। কারণ আমার ভাইর ফোনে আমি বুঝতাম পারছি, বুঝছস না নি? বউ হুরুতা তো ফালাইয়া আইছি আমি বিয়ার লাগি 2 দিন আগে। চিন্তা করিস না, চিন্তা করিস না, ইবারকুর বিয়া অইবো। বিয়া কিলা অইবো? আমি হাজির থাকমু। আমি হাজির থাকলে আর কে বিয়া ভাঙ্গাইতো, তুই বুঝছস না নি? বুঝছস নি? যাইরাম গিয়া। আমারে কত মানষে উকিল বাপ দিতো করি পাগল, আমি অই না। ইনো মামুর ঘরো ভাইর ঘরর ভাতিজা, তারা পাগল অইগেছে আমারে উকিল বাপ দিতো। আর হে বুঝিন, ইবার অইয়াউ ছাড়বো, অইয়াউ ছাড়বো ইবার। একটা জিনিস বুঝলাম না, তারা নিজর কপালো নিজে কুড়াল দি মারলো কেনে? কুন কারণে বুরু মিয়ারে আবার উকিল বাপ দেওয়াত গেছে? বিয়া তো ভাঙ্গার ব্যবস্থা অইগেলো গি। আমি তারারে কত করি রিকোয়েস্ট করলাম যে উকিল বাপ হিসাবে পেশার খালিকরে নেও, পেশার খালিক সাব্যস্তর মানুষ, বিয়া ভাঙতো না। না, আমার কথার কুনু দাম নাই। নিজর কপালো নিজে কুড়াল মারছো, টের পাইবায় নে। যাই হউক, যেমনে হউক, বিয়া ইখান দেওয়াউ লাগবো, নাইলে আমার পকেটো হামাইবো কি? তুমি আমারে লইয়া আইলা বাবা, আমার বাচ্চাটা কান্দে। এই, তোর বাচ্চা নাকি? তোর 2 দিন পরে বিয়া, বাচ্চা বাচ্চা করছ না? ও বাবা, একটা দিনে বুঝলাম না রে বাবা রে। এরা যদি আমার লগে খেলা বাচ্চা নিতে, তে এগুলো আমার বাচ্চা না নি বা। হায় রে হায়, খালি বাচ্চা বাচ্চা করস। অউ লাগি বিয়া তিনখান ভাঙ্গি হারলো, খালি বাচ্চা মারিস না। ও আফা, আব্বায় তো ঠিক কথা কইছইন। তুমি যুদি খালি বাইচ্চা বাইচ্চা করো, বিয়ার দিন যুদি ইতা হুনে, তে তো আরো বিয়া ভাঙবো। আরে ফুরুত রে ভাইরে, তোরেও তো বুঝানি যায় না। এরা যুদি আমার লগে খেলায়, তারা তো কেউ নাই। এরা আমার বাইচ্চা নানি, আমি তারা এরার কেউ নাই রে ভাইরে। ও দেখবে না অখন, তারার কে আছে কে নাই। তারার বাড়িয়ে বাড়িয়ে গিয়া তারার মা বাপরে কইয়া আইমু, তারা হুরুতাইন্তরে তোর লগে খেলাত দিত না। তুমি ইতা করাত যাইও না রে বা, তুমি আব্বা নি, তুমি আমার বাবা নায় নি? আচ্ছা, ঠিক আছে, তুমি যেলা কইরায় না নি, আমি ওলা হুনমু। তারপরে আমি তারারে লইয়া খেলমু। খেলবে নে, বালা করি খেলবে নে। 2 দিন পরে এমনেও বিয়া। আমার বাবা কেনে বুঝে না, ও বাবা। বিয়া অইলে তো কুনু সমস্যা নাই। আমি আবার আইয়া না নি, বিয়া বাড়ি থাকি আইয়াউ দেখবায় না আমি বাইচ্চাইন্তরে লইয়া খেলমু। আমার বাইচ্চাইন ছাড়া তো আমার কেউ নাই, তারারও কেউ নাই। তুমার ফুয়া তো আমার লগে খেলে না বা। হুন গো মাই, তোরে এখান কথা কই, বিয়ার দিন যুদি খালি বাইচ্চা বাইচ্চা করস আর বিয়া ভাঙ্গে, তে তোর লাগি কিন্তু কুদিন আছে। মাই গো, আমি একটা জিনিস বুঝলাম না বাবা, কুদিন কিতা বা? তা সময় আইলে বুঝবে নে। ও আব্বা, আমার গেছে লাগের আফায় বিয়ার দিন ওতা করবো। আমি আবার আমার বাইচ্চাইন্তরে লইয়া খেলিয়া আই। ওই, ওই, খেলাত দিমু তুমারে আরো। আড়াও, বাড়ি দিমু। ও, ও, হুনো, ইতা পারে না। আব্বায় যেখান কইছইন, ওখান মাইন্না চলো। বিয়ার দিন খালি উল্টা পাল্টা করিস না। ওই, হাট। উঠ বা, 2 দিন পরে তোর বিয়া। আয়, ঘুরো, ঘুরো, ঘুরো। উঠ। ওই, ঘুর রে। এরো বাবাজি, ইবার কিতা আমার বিয়া অইবো নি বা? অইতো না কেনে বেটা, ইবার অওয়াউ লাগবো। কারণ অইলো গিয়া, বুরু মিয়ারে উকিল বাপ দিরাম না। আমি চিন্তা করছি ফেশার খানিকরে দিমু, বুঝছস নি? আর বুরু মিয়ারে অবশ্য দাওয়াত দিছি, কিন্তু আইলে আইলো, না আইলে নাই। তে ঠিক আছে রে বাবাজি, বেটার লাগি নায় নি, আমার কতখান বিয়া ভাঙলো। না রে পুত, ইবার বিয়া অইবো, ইবার আর কেউ বিয়া ভাঙতো পারতো না। আর ফুরিগু তো তুমার লাখান, বুঝছো নি? একবারে তুমার লাখান, সুন্দরও আছে। ওই, ওই, বুঝছো নি? আমার লগে খাটবো, বুঝছো নি? আমিও দেখছি। আচ্ছা, ওই, ও যে বুরু চাচারে তুমি দাওয়াত দিলায় বা, ও বেটা যদি আইবো, তে তো আমার বিয়া ভাঙ্গি যাইবো। না রে বা, দাওয়াত দিছি ঠিকউ, বিয়ার দিন কইছে আইবো। ও, ও যদি আইয়া বেটা বেড়াছেড়া লাগাই দে। কিতা বেড়াছেড়া লাগাইতো? বেড়াছেড়া কেউ লাগাইতো নায়। তোর বেটা বেড়াছেড়া লাগি যায়। আর আমার একটা বিবেক আছে না নি? আমার একটা বিবেক আছে। ভাতিজার বিয়া, 2 দিন আগে যাইতাম অইবো। তবে একটা জিনিস অইছে কি, বউ আর হুরুতারে কইছলাম, তারা অইছে পরে আইতো। বুঝছো নি? কইছি, "তে আইও, আমি যাই গিয়া আগে।" ও বাজি। ও ভাই উঠ, ও ভাই উঠ। রাখো, রাখো। ও ভাই উঠ। এ রে বাজি, আইজ কিতা আমার বিয়া নি? তাইন যে গেইলা। বুঝলে না নি? আমি আওয়া মানে বুঝলে না নি? কারণ আমার একটা দায়িত্ব আছে। তুই ভাতিজা, কিলা বিয়া শাদি আগুয়াইতাম, কিলা কিতা করতাম, ইটা একটা দায়িত্ব আছে না নি আমার? এ রে চাচা, বাজিয়ে নু আমারে কইলা, তুমি বিয়ার দিন আইবায়, আইজ কিতা আমার বিয়া নি? ও বা, দেখো তুমি আমারে কইছো না যে আমার বিয়া নি। না রে পুত, এরে, তাইন 2 দিন আগে আইছে, বুঝছো নি? বিয়া এখন নায়। ওই রে পুত, ও 2 দিন আগে আইলা, বুঝছো না নি? আমি থাকলে তুমার বিয়া আর ভাঙতো নায়, বুঝছো না নি? আর না বিয়া তুমার ভাঙ্গি যায়, তুমি বুঝো না নি? আর মনে করলাম উকিল বাপ যখন অইতাম, বুঝছো না নি? তে 2 দিন আগেউ যাইগি না কেনে? তুমার আদব কায়দা ওতা হিকাইলাম, ওতার লাগিউ 2 দিন আগে আমি আইছি, বুঝছো না নি? এখন আর কেউ বিয়া ভাঙতো পারতো নায়, কারণ বুরু মিয়া এখন স্বয়ং হাজির 2 দিন আগ থাকি। এ রে বাজি, তুমি নু কইলায় বা, আরো কারে তুমি উকিল বাপ দিবায়। অখন দেখি চাচায় কইন তাইন উকিল বাপ অইতা, তে আর রে ইবারও আমার বিয়া অইতো না। ই একটা কথা অইলো নি, আমি স্বয়ং হাজির আছি, তুমার বিয়া অখন আর কেউ ফিরাইতো পারতো নায়। আর কিতা কইলায়, অইন্য কেউ কিতা উকিল বাপ অইতো, আমি তো হাজির উকিল বাপ অইতাম। এ বাজি, ও উকিল বাপ যেতার নাম কও, নাম। আরে বুঝিলিছি, তুমার বাপে কইছইন না, আমার কথাউ কইছইন। না, মানে? ও ভাই, আও, উকিল বাপ তো আমি, তুমার বিয়া আর ভাঙতো নায়, চাচা 2 দিন আগে আইলাম কিতার লাগি, ও বিয়া ভাঙতো নায়। দেখিও রো, দেখিও। এই তো নি বাবার ঘরো বাবা গিয়া কইছে, কইয়া তো বেড়াইতে লাগাইছে, একটা উল্টা চড়া পাইলাম না আমার। কিতা অইছে গো বাবা? কান্দো কেনে? কান্দিরাম রে ভাই রে, আমার বাইচ্চাইন্তরে গিয়া পাইছি না রে ভাই রে। ও ভাই, তোর আল্লার দুয়াই লাগে, খালি বাইচ্চা বাইচ্চা করিস না, কাইল তোর বিয়া বাদে ভাঙ্গি যিবো। ভাঙ্গি যাউক গিয়া, কুনু সমস্যা নাই, আমার বাইচ্চাইন্তরে কিতা আমি বাইচ্চা কইতাম না নি? ও কাবিন্নি, কাবিন্নি, তুমি এক গাঁও, তুমি গিয়া বিয়া বইতাও। কিতা কইলে? আমি বিয়া বইতাম মানে? আমি বেটা মানুষ, আমি কিতা ফুরি নি? তুমি ফুরি, তুমারে বিয়া দিয়া আনলে না আমি বিয়া করতাম। ও সোনা মাই গো, এখন বুঝতাম পারছি গো, আমারে বিয়া দিয়া তুমি কিতা করতো, কামিনী, কামিনী, কিতা করতো, তারা নানি? তুই বিয়া করতে, তোর বাবায় বিয়া করতো, আমিও কিতা করতাম, আমার বাচ্চাটা তো দেখতাম নানি। ও খালি বাচ্চা। বুঝছি, তোর লগে পারতাম না, তুই তোর যেছা তকো। তোর বিয়া, তোর বাবার বিয়া, তোর আমি কিচ্ছু বিয়া, কামিনী, কামিনী। আমি আমার বাচ্চাটা লাগে, তার একটা বাচ্চারে পাইছি না গিয়া। একলা একলা গান গাইবো, গান হুনিয়া হুনিয়া। বাচ্চা, বাচ্চা, কই রে বাচ্চা, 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 কই রে বাচ্চা, আরে বাচ্চা, খেলতাম বাচ্চা। মখতসর, মনোযোগ দি হুনো কিতা কই। আমি তুমার গার্জেন, মানে চাচা। আর অউ কালকে বিয়া করিলিলে তুমার উকিল বাপ, মানে আব্বা অইয়া মাতাইবায়। তে গার্জেন নায় নি? তুমারে আমি কইয়া কইয়া দিমু, কিলা চলতায়, কিলা থাকতায়। কারণ বিয়া শাদি করলে শয়তানে ঘুরাঘুরি করে কান্দা বায়দি, চা লাগাইয়া দিলাইতো। আর গার্জেন অকলর কথা মতো চললে কুন্তা অইতো নায়, বালা বালা চলতায় পারবায়। বুঝছো নি? আরে, নলেজ হারাও, নলেজ হারাও। কিতা কই চাচায়? আর কিতা রে বা তোর আলী? কিতা? হেমনেদি কিতা করতে লাগবো ইলায়? বুঝলে তো, আমি তো উকিল বাপ, ওই হিতার। আরে, আয়, হেমনেদি তো কথা ঠিক আছে। অখন কমর ভাই মনে কুনতা কইতা, অখান আগে হুনো। তাইন কিতা কইতা? তাইন কওয়ার কুনতা আছে নি? গার্জেন অইলাম আমি। তাইন আমার মামুর ঘরর ভাই। বয়সে আমি তানর বড়, তাইন ছোট ভাই। তাইন অলা থাকবা, আমার কথা মতো চলবো। আমি উকিল বাপ অইতাম, তাইন বুঝো না নি? হকলতা তো ঠিক আছে, কিন্তু বিয়ার বাদে না, বিয়ার আগ পর্যন্ত তো আর উকিল বাপ নায়। অইছে রে বা, মুখখান বন্ধ করো। আমি কিতা কই অখান হুনো। বুঝছি তো তুমি কিতা কইবায়, তুমি অখান কইতায় চাইরায়, কারণ আমি কিলা ঠিক মতো চলতাম, আমি কিলা খাইতাম, কিলা চলাফিরা করা যায়, অখান তো কইতায় চাইবায়। ইখান কুনু টেনশন করিও না, উকিল বাপ অইলে ইখান জানে বুরু মিয়ায়। অউ শাড়ি দিতাম অইবো ফুড়িরে, দামান্দরে দিতাম অইবো অউ শার্ট, প্যান্ট, পাঞ্জাবি, বুঝছো, দাওয়াত দিয়া খাওয়াইতাম অইবো। ইতা কওয়া লাগে নি, ইতা বুরু মিয়া জানইন, বুরু মিয়ার ইতা দিয়া অভ্যাসও আছে, বউততা দিছিও। এরে রো চাচা, বাজিয়ে কিতা কইন বা, অখানতা হুনো। ও, হুনলাম তো, ঘটনা তো কেউ নায়নি। আর কিতা বা তোরা? ভাতিজা, মানষরে বুঝাইলে যার বুঝ অয় না বেটা, তারে বুঝাইয়া লাভ নাই, লইলাইতায়। না রে বা, দিলে অইতো না। ও বা হুনো, উকিল বাপর বিষয়ে কিছু মাত আছিল রে বা। অখানউ আমি কইরাম, তুমি যেখান কইতা চাইরায়, তুমিও রাজি অইগেছো, তারাও রাজি অইগেছে। ইনো মাতুত কুনতা আমি দেখরাম না। হায় রে নসিব, আগে তো হুনতায় না নি তাইন কিতা কইতা চাইরা। উকিল বাপর বিষয়ে থুড়া বেড়াছেড়া আছে। অখান আমি কইরাম, ইনো বেড়াছেড়ার কুনতা নাই। বেড়াছেড়া দি তুমি কিতা করতে? কমর ভাই, যারে বুঝাইলে বুঝে না। ওই আও সাইডে। থুড়া মাত আছে, ও ভাই। ওই, ফাইনাল করিলাও, কারণ আমি নু উকিল বাপ, আমি ছাড়া তো আর উকিল বাপ কারে দিতায়। এরে, আমারে যদি উকিল বাপ দেও না, এসে বেড়া লাগবো। আমি থাকলে কুনু বেড়া লাগতো নায়। ও ভাই, আও রে, মাত আছে। ইনো অকলর সামনে মাতা যাইতো নায়। সিলকমে সিস্টেমে বাদে বুঝাইমু। আগে কুনুমতে বুঝাই বাঝাই মঞ্চ পর্যন্ত পৌঁছাই দিই। না রে বা, অখন না কইলে ক্লিয়ার করি, হনো গিয়া আমার ফুয়ার বিয়া ভাঙ্গাইলিবো। বুঝছো নি? তারে ক্লিয়ার করি হকলতা কওয়া লাগবো। হায় রে মাবুদ, ইখানতা তো আমার উপরে ছাড়ি দিতা। কাইল বিয়ার সময় যখন পেশার খালিক উকিল বাপ হিসাবে হাজির অইবো নানি, বুরু মিয়ার চকুর সামনে আইবো, ই সময় এমনেউ বুঝি লাইবো নে। আর বাকি গেলা তো কইলাম আমার উপরে ছাড়ি দিতা। না রে বা, তারপরেও আমার গেছে কিলান কিলান লাগে। এরে, ইবার যদি আমার ফুয়ার বিয়া না অয়, তাইলে আমি আর বিয়া দিতাম পারতাম না। আরে আছি রে বা, সন্দেহ করবো, চলো, অন্য যাই। বুঝছো নি মখতসর, আমি যে তুমার উকিল বাপ অইমু, কিলা আমার লগে ব্যবহার করবায়, কিলা মাতাইবায় আমারে, আব্বা কইয়া মাতাইবায় সুন্দরভাবে, বুঝছো নি? বুঝা যাইবো উকিল বাপ নায়, তুমার অরিজিনাল বাপ। আর বুঝো না নি, তুমার চাচা আমি কত। আতর আলী, ঠিক আছে তো? কিলা উকিল বাপ অইয়া লাগবো, বুঝাইছো তো? আল্লাহ মাবুদ, এনো বুঝানির আর পড়ানির কিতা আছে? আমরা দুজনে মাতলাম, কিলা বিয়ার অনুষ্ঠানো কয়জন বরযাত্রী যাইতাম, কিতা খানি বনি। তো তারা নু কইছে মখতসর ভাবে, মনে করো এটা কাজি রাখিলিবো একজন আর কি। আর আমরা পাঁচ ছয়জন যাইতাম গিয়া। অউ একটু খাওয়াই দাওয়াইয়া মেহমানদারি করিয়া তারিখ। ইলা কিলাতে পাঁচ ছয়জন কিতা? মানষে বুঝতো বা, কমরুদ্দিনর ফুয়ার বিয়া অর, বৈরাতি লইয়া যাইতাম, তারে দামান হাজাইয়া, বুঝছো না নি? বুঝতো আমি উকিল বাপ অইরাম, আমিও আগে থাকতাম, বুঝো না নি তুমি? অলা বিয়া অইতো, মখতসরর মাঝে মখতসরর বিয়া, ইটা কিলা অইযায়? তার বাদেও মাইন্না নেইগি, কারণ আমি উকিল বাপ অইতাম, আমার মামুর ঘরর ভাইয়ে বউত কষ্ট করের, বুঝছো না নি? অখানউ চাইরাম। আচ্ছা রে বা, বিয়া আরোখান করাইবায় নে, 5 কেজি গরুর মাংস দি পোলাও খাইবায় নে, দরকার অয় বরযাত্রী 500 লইয়া যাইবায় নে। আপাতত আমি যাই দো, অউ গালাত গিয়া দেখি দো কেমনে কিতা। কমর ভাই, মনো থাকে যেন কিতা কইছলাম। ওই, ওই, হে তো কইছে না নি, আমি উকিল বাপর কথা কইয়া দিছে তো। ওই, ওই, ওই। কারণ অইছে গিয়া, ওই, ওই, আসলে আমি চাইছলাম, বউরে আর ফুরুতারে কইতাম, অখন হে বেটা অখন ঘরুয়া পরিবেশে, তারা বৈরাতি যাইতে পারতো না। তার বাদ বালা, তারাও বাদ। ও আমরা কিলা কিলা যাইতাম, বুঝছো না নি? কিলা কিতা অইতো, উকিল বাবুর ফান্দান এখান লাগে, ইতা মাততাম অইবো ঘরো গিয়া, আমরা একটা মেমো করতাম অইবো। ও, তুমি দেখি চিন্তা করিলে না। মাত মনে করে, আতর আলী দিতে সামাল দিব। আব্বা, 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 আব্বা। বুঝছো নি রে, শুনলাম কিতা কই? উকিল বাপ অইতে অইলে, বুঝছো নি, তাকত লাগে, বুঝছো নি, জিগর লাগে। কি তেড়া জমানাত পড়লাম রে বাবা। মাইনষে চিন্তা করে তেড়া, আটে তেড়া। যাই হোক, কুনু মতে বুঝাই বাঝাই যদি বিয়াখান দিলাই, তে মনে করো দুইটা টেকা পকেটো হামাইলো, কিন্তু বুরু মিয়ারে যদি হুনাই, তে তো বিয়া ভাঙ্গিলো। না, না, ইখান করা তো যাইতো না। যেভাবে হোক বিয়াখান আগে দিলেই। এ আরশ আলী, ঘটনা কিতা? ওটা, তোর থাকি তো না হয় 100 বস্তা চাউল আমি বেশি খাইছি। অখন সালাম কালাম না দিয়া দেখি নালে পাতারে দৌড়স, বিষয় কিতা? ও হুনো, 100 বস্তা খাও আর 1000 বস্তা খাও। 1000 বস্তা খাইলে যে সালাম দেওয়া লাগবো, এমন কুনু কথা আছে নি? তে? আর আমি বেইমান অকলরে সালাম দেই না। কারে কইলি? কারে? কারে আবার? তুমারে কইছি, বেইমানি করতে করতে আমার লগে বেইমানি কররায়। না রে আরশ আলী, ব্যাপারটা তো বুঝলাম না। বেইমানি আমি এমন কিতা করলাম? আমি তো মাইনষর সওয়াবর কাম করি, একজনর ঘর থাকি আরকজনরে নিয়া জুড়া লাগাইয়া সংসার বান্ধিয়া দেই। আচ্ছা, ক চাই রে ভাই, ভাঙ্গিয়া ক চাই, আমি এমন কিতা বেইমানি করলাম তোর লগে? মাই গো মাই, এখন দেখো, তাইনর মুখর রসে খসখস করের। কিতা বেইমানি মাতছো কইতে পারো না নি? না রে ভাই, ক চাই কিতা বেইমানি করছি? ওবা, গত শুক্রবারে যে রহমতর ফুরির বিয়া আছিল, ইখানো আমারে কাজী হিসাবে নেওয়ার কথা আছিল। পরে হুনি কিতা, ইনো আমার কুনু বুকিংও নাই। হায় রে আল্লাহ রে, আসল ঘটনা তাই, আসল ঘটনা তাই। তারা মনো করছে তোরে নিলে পেমেন্ট বেশি দেওয়া লাগবো, ফিস বেশি দেওয়া লাগবো। ও কম টেকায় তারা লাখে কম টেকা ফিসর একজন কাজী নিছে কি? ওবা, আমি বালা করিও বুঝলাম, ইখানো কে আঙ্গুল দিছে। না, না, মনে মনে মন কলা খাইলা, কিন্তু মনে মনে ইখান মনো করিস না আমি আতর আলী আঙ্গুল দিছি। ও, তুমিও আতর আলী আঙ্গুল দিছো, আমি ইখান বালা করিও জানি। আচ্ছা রে বা, শুনা দো, রাগ করিস না, রাগ করিস না। হুন, অখন কাইল যে অলি মিয়ার ফুড়ি আর কমরুদ্দিনর ফুয়ার লগে যে বিয়ার অনুষ্ঠান, ইখানো কিতা তুই কাজী নি? ওবা। কিতা? ইতা বিষয়ে আমি কুনতা জানি না। তে? আর আমার বিষয়ে আমি তুমারে কইতাম কেনে? কে কাজী অইলো না অইলো, ইতা তারা দেখবো নে। আল্লাহ, আমি তো ফর নায়, আমার গেছে কইলে সমস্যা নাই তো রে বা। তুমি ফর নায় কিলা? তুমি আঙ্গুল দেও, আবার কও তুমি ফর নায়। ওই দে রে বা, মনে মনে মন কলা খাইলে তো অইতো নায় রে। মনে মনে না, আমি শিওর যে তুমি আমারে আঙ্গুল দেও। আঙ্গুল দেও, অখান থাকি আমারে বিদায় করো। না রে, আতর আলীর জীবনো একটা কলঙ্ক লাগাই দিরে তুই। কলঙ্ক লাগাইতে আমি লাগাইতাম কিতা? ও, বুঝছি। মনো অয় কাজী হিসাবে তুই নায়, কারণ অখন তো কম দামে কাজী মিলে। অবশ্য রায়বার কম দামে মিলে না, এটা ডিমান্ড আছে। ও তো আতর আলী লাখ। আমি যে কাজী হিসাবে আছি, ইখান তোরে কওয়া যাইতো নায়, গেলে বুঝবে নে। না রে বা আতর আলী ভাই, আমি ইখানো কাজী নায়, তারা মনো অয় কম টেকা পাইলিছে। ওই। তুমি যেখান কইছো অখানো, তে আমি যাইগি। আচ্ছা। আরশ আলী কাজীর মতি গতি কিলান লাগে? না হে কাজী, না অন্য কেউ, না হে। আচ্ছা, যাক দে, আমি বিয়া পড়াইতাম টেকা পাইতাম। আমার চিন্তা করিলাম। যা। কত বড় সাহস, হি? আমার তনে ফেসার খালিক বড় অইগেছে। কই আমি আর কই ফেসার খালিক, হি? কই উগার তল আর কই চকির তল? আমার লগে ওটা খাটে। ও, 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 যাইও না, তুমি যাইও না। হেই, যাইতে দে, যাইতে দে। তান কারণে তোর তিনখানো বিয়া ভাঙছে। কার কারণে ভাঙছে? আমার কারণে নি? আমার কারণে নায়, তুমরার কারণে বিয়া ভাঙছে। তুমরা অনো কইয়া যাও আমারে উকিল বাপ দিবায়, হনো গিয়া তুমরা ফাল্টি যাও, আর লগে হেতারেও ফাল্টাইলাও। হিতাও না করইন, তুমরাও না করো, আমি উকিল বাপ নায়। তে বিয়া ভাঙবো না নি? ও তো বিয়া ভাঙ্গি যায়, ইবার খান ভাঙতো নায় কইলাম তো। আমি কিতা কুনুদিন তুমারে কইয়া আনছি নি যে আমার ফুয়ার উকিল বাপ বানাইমু তুমারে? আর অউ ইবার যে আইলায় তুমি, আইয়া কইরায় উকিল বাপ অইযিতায়। হি? আমি তুমারে কইছি নি? তুমি তো যাচিয়া গিয়া উকিল বাপ অইযিতায় চাও। তুমি আমারে আমারে কইছো না কেন, ঠিক আছে? তুমি না কইলে নিজর একটা বিবেক আছে না নি? নিজর বিবেক খাটাইয়া দেখলাম, আত্মীয় স্বজনর মাঝে কে যোগ্য, কে তুমার ফুয়ার উকিল বাপ অইতো। চিন্তা করি দেখলাম আমি ছাড়া তো আর কেউ উকিল বাপ অওয়ার নাই। কারে বাপ ডাকতো, আন্দু সান্দু মানষরে ডাকিলিবো নি? অউ আমি কইলাম তে আমি উকিল বাপ অউ থাকি যেন। বুঝছো না নি? বেড়াছেড়া তো তুমরার গেছ থাকি লাগি যায়। তুমি আমরারে ভুল বুঝিও না, আমরার গেছ থাকি কুনু বেড়াছেড়া নাই। কন্যার বাড়ি থাকি আপত্তি আইছে যে তুমারে উকিল বাপ দেওয়া যাইতো নায়, তুমার বুলে খায় খাইছলত বালা নায়, আর তুমারে যুদি উকিল বাপ দেই, তে তারা ফুরি বিয়া দিতো নায়। এরে বাবাজি, ইবার কিন্তু আমার বিয়া অওয়াউ লাগবো। যুদি নায় নি আমার বিয়া ভাঙ্গে, তে আমি তুমারে সাফ সাফ একটা কথা কইরাম, আমি যে বাড়িত থাকি পাই নায় নি, এগু ফুরি বাগাইয়া লইয়া আইমু। বাগাইয়া আনতে কেনে? বাগাইয়া আনলে মান সম্মান থাকে নি? মান সম্মান থাকে না। অউ তো তোর বাপর মান সম্মান আছে, আমি তোর চাচা, আমার মান সম্মান আছে। কুবাই থাকি আইলো পেশার খালিক, হে আইয়া অইযিতো উকিল বাপ, অতা মানিয়া নেওয়া যায় নি? মানিয়া নেওয়া যায় না। আমি অইমু উকিল বাপ, বুঝছো? বাবা, হুনো, তুমি উকিল বাপ, উকিল বাপ করিও না, বুঝছো নি? একমাত্র উকিল বাপ অইবো পেশার খালিক। যুদি তুমি মানো, তাইলে বিয়াত থাকো, আর যুদি না মানো, যাইতে পারো তুমি। অত বুরু মিয়া মাইন্ড করিলিলা, অউ বুরু মিয়া যাইরা গিয়া, কিতা করবা? আমি উকিল বাপ অইতাম, কুবাই থাকি পেশার খালিক আইয়া উকিল বাপ অইযিবো। অতা বুরু মিয়া মাইনা নিবো কি নি? মাইনা নিতো নায়। তে গেলা বুরু মিয়া গেলা আর কি। তে যাও। কিতা অইলো? পিছে দি দেখি ডাকে না। না, তারার বিবেক নাই। আমার একটা বিবেক আছে না নি? এরে, বিবেকর তাড়না যাইরাম না। এরে, একটা কথা হুনিলাও। পেশার খালিক যখন কইছো, তে এক কাম করো, হেও আইউক, আর আমিও তারে পাইলাই। আমি তারে বুঝাই বাজাইয়া যুদি তার উপর থাকি পেশার খালিকে আমারে দিলায় উকিল বাপ, তে তো তুমার তারে কুন্তা করার নাই, বিয়া অইযিবো। অখানো আমি মনে করলাম, আটো, আটো, ঘরো আটো, আমি হুনো রে বা, হুনো, আরে হুনা লাগতো না তো, আরে, হুনো আমার কথা। আমার কথা হুনো। আমি কিতা কইরাম হুনো। Johnny, Johnny, yes, Papa. Eating sugar, no, Papa. Jelly like, no, Papa. Up in the air, ha, ha, ha. কিতা কইলে না, আপা? আইজ কিন্তু তুমার বিয়া, তো তুমি ইনো কিতা করো? কান্দো কেনে তে? কান্দতাম না তে কিতা করতাম রে ভাই রে? আমারে খেলবার লাগি দেইন না, আমার বাচ্চাইন্তর লগে খেলতাম পারছি না, এর লাগি একলা একলা খেলরাম। হায় রে হায়, অউ কথাখান এবো ছাড়তে পারলায় না। দেখিও, আইজকে তুমার বিয়া, আইজকে আবার হেরার সামনে ইতা করিও না। আরে জালি ভাই রে, তুই কেনে বুঝস না? আমার বাচ্চাইন্তরে আমি বাচ্চা কইতাম না, তে কারে বাচ্চা কইতাম, তোরে নি? দুরো, আমারে বাচ্চা কইতায় কেনে? আমি তো আইছি তুমার বিয়া পড়াইতাম, আমি কাজি। আইচ্ছা, তুমার আব্বা কই? আর ফুরুত কই? আরে তুমি কাজি, তে আর তুমি আর আমি হাজি। বাবা খাবে নি বাবা, তারা নি বাড়ি গেছে গিয়া। আর ফুরুত ঘরো আছে। আসসালামু আলাইকুম। ভালা আছইন? আইচ্ছা, নি বউক্কা। ইয়া কও। তোর তো বিবেক বলতে কুন্তা নাই। তুই ঘরো গিয়া হাজতে, তোর আইজ বিয়া, শাড়ি উড়ি ফিনতে, ইনো বইয়া কুন কুন কিতার লাগি বাজাইরে? বন্ধ করিয়া উঠো। ও, কাপিন্দি, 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 তুই কেনে বুঝস না? আমি আমার বাচ্চাইন্তরে আমি কেনে বিয়া বইতাম বে? ওয়াস্তাগফিরুল্লাহ, ওয়াস্তাগফিরুল্লাহ। অউ বিয়া নি ভাঙ্গি যায়। ও বা, দেখো আমার ই রুশটা মারিও না। জি না, কাজি সাব, বিয়া ভাঙতো না, ইতা আমার বোন কিছু হয় হয়। কাজিরে দুনিয়ার আগে আইনা রাখি দিলা। হেরা আবার খবর নাই। আতর আলীরে ফোন একটা দিতাম নি। না, না, হে আইয়া দেখউক, আমি যে ই বিয়া পড়াইরাম। যে গরম। ও বা ফুরুত, পানি উনি দিও বা কিচ্ছু, পারলে ঠান্ডা পানি দিও। ও বা আতর আলী। এরা রাগ সুখ দেখতাম না আমার ফুয়ার লাগি কইন্যা আনাত যাইতাম, কোনটা? রাগ সুখ কিতা দেখলায়? রাগ সুখর তো কুন্তাউ দেখলায় নায়। আমারে আইনা রীতিমতো বেইজ্জত করাইরায়, ইজ্জত যাওয়াইরায় আমার। তুমি বেইজ্জত অইতায় কেনে? বেইজ্জত তো আমারে করিলিছো। আমারে ফাম পট্টি দিয়া চাইরায়, তুমি উকিল বাপ অইযিতায়। কিতারে কমরুদ্দিন ভাইসাব, মাতো না কুন্তা? মাতরাম রে বা, মাতরাম, তুইও উকিল বাপ অইবে। তানরে কে উকিল বাপ বানাইতো? তানরে যুদি উকিল বাপ বানানিত যাই, তে তারা ফুরি দিতো নায়, আমার ফুয়ার বিয়াও অইতো নায়। না, না, ইবার আমার বিয়াও লাগবো। যুদি আমার বিয়া ভাঙ্গে, তে আমি কুনবায় থাকি ঘর দুয়ার ভাঙ্গিয়া কইন্যা এগু লইয়া আইমু। না ভাতিজা, ইলা নালে বাতারে মাতলে অইতো নায়, ইলা আনলে অইতো নায়, কইন্যা ইনো আমার রিজেক জড়িত। আমি তুমারে বিয়া করাইমু সুন্দর দেখিয়া, সুন্দর দেখিয়া। ওই, ওই, তোর রিজেক আর হবায় চা পেশার খালিকরে পেশার দিয়া তারা স্যার উকিল বাপ বানাইলিতো। আমি বুঝি না নি, আমি উকিল বাপ অওয়া লাগবো। আমি উকিল বাপ অইলে অসুবিধাটা কিতা রে বাবু, যাও। আচ্ছা, বুঝলাম রে ভাই, কেন বুঝাই না? সমস্যা তো আছেও। তুমারে যুদি উকিল বাপ দেই, তে তারা ফুরি দিতো নায়, আমার ফুয়ার বিয়া ভাঙ্গি যিবো, অখানউ আসল কথা। এরে বাজি, যা বুঝার আমি বুঝিলিছি, বুঝছো নি? তুমি এক কাম করো, তুমার এরারে লইয়া তুমি বাড়িত যাও, আমি দেখি কুনবায়দি ঘর দুয়ার ভাঙ্গি এগু আনা যায়। বাতিজা, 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 নির্যাতন মামলা অইযিবো গি, আপাতত ই রিস্ক নিও না, বাকিখান আমার উপরে ছাড়ো, দেখরাম। এরে, আমি কিতা কই অখান হুনো, কুনুমতে ম্যানেজ করি বিয়া বাড়ি পর্যন্ত চলো, হুনো গিয়া পেশার খালিকর লগে পল্টি মারমুনি। তুই আমার লগে থাকলে, তুই আমার লগে থাকলে অই যায়, আর কেউ লাগে না। ওই, ওই, তুই আমার লগে থাকিস। ও বা, আও তে কইলাম জানো, হুনো না নি? ও কমরুদ্দিন ভাইসাব, ইনো কুন্তা জালজাতি দুই নম্বরি কাম চলে। কিতা বুঝইন? আরে বা, তুমি থামো। তুমি পাগল অইও না, আমি আছি তুমার লগে। আও। ওই, আটো, আটো। আমি বাতিজার লগে। তুই আমার লগে থাকিস। ওরা, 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 বিলাই। আইও, উকিল বাপ বুরু মিয়া অইবা। আও, দেখি। আস্তে, আস্তে, আস্তে। গনো ফাড়া দেও, গনো ফাড়া দেও। মাইনষে শরম দিবো। ওই চাচার কথা হুনিও রে। খালি অউ পানি দিয়া গেলো, আর কুনু খবর নাই। আর হেরাও আর না। এ ফুরুত, ও লিচ্ছা, আর কিচ্ছু দেউবা? ডাকও হুনে না। কিতা বা, কুন্তা দিবায় নি? কিতা অইলো? পাইতেন কিচ্ছু। কুন্তা দেন না নি আপনারে? দিবো কিলা তে, তা দিবো। আও বাতিজা, গনো ফাড়া দেও, গনো। কিতা রে? খাইতে পারি দেখি না আইছো। খাওয়া লাগি আইছি নি? আমি তো আইছি বিয়া করাইতা। ও না, বুঝলাম। ও অলি ভাই, আইছি রে বা, আমরা মেহমান লইয়া, আইও। ও অলি ভাই। আইছইন নি আপনারা? ওই, ওই। আসসালামু আলাইকুম। আসসালামু আলাইকুম। বাতিজা, ওখানে যাও। ও, যাও। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। উকা আপনারা। ওই, যা বইছি। কিতা রে? কইলে কিতা আর করলে কিতা, দেখলাম কিতা? খাওয়ার গন পাইয়া কিতা দম জাগাত থাকে না নি? না রে বা আতর আলী ভাই, তুমারে কইছি না তুমি বান কাটিলাও, আর আমি ইনো খাওয়ার লাগি আইছি না, আমি আইছি বিয়াও পড়াইতাম। না রে বা আতর আলী, আরশ আলী কাজিরে আমিউ আনছি। তে আর কিতা? কাজি সাবও উপস্থিত, এরে আমি উকিল বাপ অইতাম, আমিও উপস্থিত, কইন্যার বাপও উপস্থিত, তে কইন্যারে আনিলাও, আনিয়া আনলেও ঘরোয়া পরিবেশে যখন বিয়া অইতো, তে তো বিয়া অইগেলো মনো করউক্কা। ও আমার ছোট ভাই এগু আইছে, আমিও কইন্যা দেখছি না, ও দেখিলিলাম, বুঝছো না নি? আর বিয়াটাও অইগেলো। কিতা মনো করো? আনিলাও রে বা, আনিলাউক্কা, আনিলাউক্কা। আমি আমার উকিল বাপ আর কি। কইন্যা আনমু তো। আমার কমরুদ্দিন ভাইসাবর লগে উকিল বাপর ব্যাপারে এক মাত আছে। ইখান কিতা করলা? জি, জি, ইটা ঠিক আছে সবতা। ও আতর আলীয়ে সবতা ঠিক করবো। ওই, ওই, ইখান আমি ঠিক করমু, ইটা ভাইও নে। ও, কইন্যা আনিলাও, কইন্যা আনিলাও ভাই। ওই, ভাই সাব। ওই, ওই। আনিলাউক্কা পরে কিতা। ওই, ওই, আনিলাউক্কা যেন। এরে, উকিল বাপ তো আমিও, বুঝছো না নি? সবতা নামটাম আমার সবতা লেখাইতে অইবো খাতাত। ও বা আতর আলী, রাস্তা তো তুমরা যে ছয় নয় আরম্ভ করলায়, অউখানো আইয়াও দেখি যে ছয় নয় আরম্ভ করছো, আমারে কিতা উকিল বাপ তনে বিতাড়িত করিলতায় নি? মোটেও না, মোটেও না। কলম মারার মালিক কে? ও বেটা, ও বেটা। ইটা বেটার লগে মাত আছে আমার। ও ভাই, আয় রে বা আতর আলী, কিতা ফুচুর ফাচুর করো? কুন্তা নায়, বেটার লগে মাত আছে আমার। কলম মারার সময় তুমারটাও মারবো। ওই, ওই, আমার নাম লেখতো, আমার বাপর নাম, আমার সব চিন্তা হইয়া হইয়া। আইছি, হইয়া আইছি। এরে, তে কিতা কইন্যা লইয়া আইউক্কা। আইবা। ও বিয়াটা অইগেলে তো মোটামুটি আমি একটা আদায় পাইলিলাম, মানে বউত দিনে আমার ভাতিজার বিয়া অর, উকিল বাপ অইরাম। ঠান্ডা বউ না। ওই, ওই। আয় না। আতর আলী, তুমি কিন্তু সামাল দিও বিষয়টা, বুঝছো নি? আর যদি ফুয়ার বিয়া ভাঙ্গে? এরা যদি আমার বিয়া ভাঙ্গে না, ওই কত যেখান হইতো, আমি তো করি। ইয়াল্লা, ভাতিজা, ভাতিজা, না যাও, না যাও। আমার হাত কে ধরে বাবা, এই কেন বুঝো না? ও, ও, বও, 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 ওই তো, ওই তো, দেখো, দেখো। মাই, মাই, বিয়া তো লাগে রইগেছে। ওই, ওই, বিয়া তো অইযিবো, বিয়া অইযিবো, অসুবিধা নাই। এরে, ও কাজি বেটা, এরে আমার নাম লেখো, আমি উকিল বাপ। উকিল বাপ হিসাবে আমার নাম লেখো, আমার নাম বুরু মিয়া, আর বাপর নাম অইলো খটু মিয়া। লেখিলাউক্কা, লেখিলাউক্কা। না, না, তাইন নায় উকিল বাপ, উকিল বাপ অইবো পেশার আলী। ওই, ওই, আমিও তো অখান হুনলাম। ও বাবা, আমি একটা জিনিস বুঝলাম না রে বাবা, তারা মিষ্টি লইয়া আইলো, তুমার ফুরুতি নিয়া লুকাইয়া রাখি দিলো, আমি অগুন নিয়া আমার বাইচ্চাইন্তরে দেইবা। আল্লাহ দিলে ইতা বুনি বুঝো না কেনে, ইতা উপাস বা। কিতা রে আতর আলী, ই কিতা কয়? বাইচ্চাইন আছে? ও ভাতিজা, কিতা? কওনু, আমি বিয়া ভাঙ্গাইলাই, আমারে উকিল বাপ দিলে বিয়া ভাঙ্গি যায়, অইলো নি? অখন তো আমি আর বিয়া ভাঙ্গাইছি না। লগে ফিরি ভাই ভাই বাইচ্চাইন, অউ দেখো তাইর বাইচ্চাইন আছে, কিতা রে আতর আলী? আরে মাবুদ, কিওর বাইচ্চাইন, কিওর কিতা বা? ও আতর আলী, ই কিতা বে, বাইচ্চা কাইচ্চা কিতা বে? হায় রে, ই বাইচ্চা, ই বাইচ্চা নায় রে ও বা। দামান্দর বাপ, কিতা বিষয়? বুঝছো নি কুন্তা? ও ফিরি বাইচ্চার লগে নিবায়। হায় রে মাবুদ। না, না, ইনো আর বিয়া অইবো কিলা? এ মখতসর, উঠ, যেখান কইছো অখান অইবো। হ্যাঁ? উবা রে বা। তাইর বিয়া অইছে, তে বাইচ্চা অইতো কই? ইতা আমি বুঝি না রে বা। তুমার ফুরির বাইচ্চা অইছে না অইছে, ইখান ফুরিয়ে শিকারাইছে। সুতরাং আমার ফুয়ারে তুমার ফুরির লগে বিয়া দিতাম না। এই, আট, আট। চলো ভাইসাব, ভাইসাব, আট, আট। না, খাবি না, খাবি না, তুই খালি আমার মারো তো না, আমার বাচ্চাইন্তে কান্দে। কিতা রে? খাইছস নি? খাইছস নি বিয়া? তুই নু কস খালি আমি ভাঙ্গাইলাই, আমার খানো ভাঙ্গি যায়। হায় রে মাবুদ, কিওর বাইচ্চা, কিওর কিতা, ও তাই নানি হুরুত্তা মুরুত্তার লগে খেলে বারে। ও তাই খালি কয়, "আমার বাইচ্চা, আমার বাইচ্চা।" হকলে খালি ভুল বুঝিলাও। আরে আতর আলী, ইতা জিনিস বুঝলাম না, ইগুন আমার বাইচ্চা তো। ওই, দেখছো নি? ওই, ওই, তাই শিকার আর তাইর বাইচ্চাইন, আর তুমরা কইরায় বাইচ্চাইন নায়। আমি রে বাবা, অখন চাইছলাম উকিল বাপ অইতাম, টাটা পড়ি গেল আমার। আমার টাটা কিতার লাগি যে অত পড়া পড়ে। অখন খাইলায় নি বিয়া? তুই খাইছস নি বিয়া? খাইলায় নি বিয়া?